네, 안녕하세요. 네, 안녕하세요. 안녕하세요. 안녕하십니까. 제 실바람 섬유 영업실장 연규빈입니다. 안녕하세요. 안녕하세요. 다 점심 식사 맛있게 하셨나요? 오늘도 어김없이 라이브 방송을 위해서 여기가 김포 한강신도시에 위치한 슬로우 플로우에 왔습니다. 안녕하세요. 여기 글이 하나 올라왔네요. 엘리사 미아님께서 집 근처인데도 회사라 못 가는 이 서러움. 아, 여기 이 근처 사시나봐요. 차가 지나가니까요. 이 근처 사시나봐요. 근데 오늘 여기 지금 이제 회사 지금 다니시느라 아마 수업 때 이제 여기 못 오신다고 하시네요. 네, 안녕하세요. 김포시가 부럽네요. 네, 김포 한강신도시에 위치해 있고요. 서울에서는 차로 뭐 서울 어디를 거점으로 잡아야 될지 모르겠는데, 제가 동대문에서 여기까지 오는데 1시간밖에 안 걸렸어요. 1시간 좀 안 걸렸고, 물론 차가 막히는 시간이나 이런 시간이 되면은 좀 더 제약이 있을 것 같긴 한데, 1시간 내외로 올 수 있는 또 가까운 것에 위치해 있습니다. 김포 한강신도시에 있고, 이곳은 커피를 마시면서 뜨개질하는 복합문화공간 슬로우 플로우입니다. 네, 안녕하세요. 이런 카페 부럽. 네, 영등포에서 차로 김포까지 40분 정도 걸리더라고요. 네, 여긴 또 고속도로가 잘 돼 있어 가지고요, 오시기 되게 편해요. 네, 이 한강신도시에 있는 고속도로라 그러나요, 고속화 도로라 그러나요, 그 도로 따라서 이렇게 내려오시면은 바로 찾기 쉬운 곳에 위치해 있습니다. 네, 한번 또 인사를 나눠볼까요? 안녕하세요. 네, SH리님 안녕하세요. 오늘 30분 정도 또 들어오셨네요. 네, 반갑습니다. 오늘 이례적으로 방송을 매일 밤 늦게 하다가 오랜만에 낮 방송을 하게 됐어요. 지금 오후 3시죠. 한번 낮 방송을 한번 해보면서, 또 이제 낮 시간대가 편하시다는 분들이 계셔서 낮방송도 진행하고요, 저녁에 9시에도 방송을 또 진행을 합니다. 두 가지로 나눠서 진행을 할 예정이고, 살짝 말씀드리면 지금이 이제 1부 방송이거든요. 이 1부 방송에서는 슬로우 플로우에 대한 소개, 그 카페가 어떻게 이루어져 있고 어떤 식으로 공방이 운영되는지에 대한 소개를 간략하게 제 라이브 방송으로 할 거고요. 2부 9시에 진행되는 2부 방송에서는 여름바람 도안책을 작품을 같이 작업을 해주신 슬로우 플로우 사장님 보시고 제가 같이 한번 방송 이어갈 겁니다. 그래서 같이 방송 봐주시면 감사할 것 같아요. 네, 지금 나경님께서 두 군데인가봐요 라고 하셨는데, 이곳이 공방으로 운영되고 있는 카페 슬로우 플로우라고 써있지만 이곳이 공방으로 운영되고 있는 슬로우 플로우고, 이 옆에가 이제 바로 옆에가 이제 커피숍이 운영되고 있는 슬로우 플로우예요. 네, 지금 HYEM2님께서도 카페랑 공방이랑 나눠져 있더라고요 라고 이렇게 말씀해 주셨는데, 네, 맞습니다. 지금 카페랑 이렇게 나눠져 있고, 어디 먼저 제가 보여드리면 좋을까요? 공방 먼저 보여드리는 게 좋을까요? 카페 먼저 보여드리는 게 좋을까요? 카페 먼저 가볼게요. 카페 먼저 가서 카페에 있는 작품들도 이렇게 약간 좀 독특하고 좀 편안한 휴식 공간이거든요. 제가 먼저 카페 먼저 보여드리고, 그리고 공방으로 넘어가서 공방은 또 어떻게 진행되고 있는지 그거 이렇게 보여드리겠습니다. 네, 이렇게 보시면은 슬로우 플로우 여기 카페예요. 오레오 빙수가 가장 전 지금 먹고 싶은데, 인절미 빙수, 오레오 빙수, 제철 과일 빙수 이렇게 해가지고 빙수 여름이니까 이렇게 지금 예쁘게 잘 돼 있죠. 스무디도 다 돼 있고요. 여기 제철 생과일 빙수는 가장 맛있는 과일들로만 지금 해가지고 나오고 있다고 해요. 그래가지고 너무 더운 여름에 여기 오셔서 빙수 한 번씩 이렇게 드시면 참 좋을 것 같아요. 카페 이렇게 들어가는 길에 이렇게 선인장이 이렇게 반겨주고 있죠. 터실로 뜬 니팅 선인장이 이렇게 있습니다.
예, 참 예쁘게 잘 작업이 되어 있어요. 이게 엄청 크거든요. 여기서 이렇게 보셔도 큰데 이렇게, 예, 보시면 아시겠지만 엄청 커요. 예, 슬로우 플로우 보이시죠? 선인장 귀요미, 네, 귀엽다고 다들. 한번 여기 안에 들어가 볼게요. 여기 안에 들어오시면은 이렇게 엄청나게 큰 선인장이 또 이렇게 반겨 주십니다. 옆에 선인장이랑 같이. 이것도 니팅 선인장이에요. 이게 아마 왕모찌로 작업을 하신 걸로 알고 있는데, 제가 또 나중에 한번 확인해서 여쭤보고 할게요. 이런 식으로 안에 보시면 니팅 카페라는 걸 기본 컨셉으로 하기 때문에 이 인테리어도 전부 뜨개질로 해서 이루어져 있습니다. 여기 보시면 수세미실로 뜬 해바라기예요. 네. 은우님께서 선인장도 뜬 거였네요. 모자만 뜬 건 줄 알았는데 지금까지 진짜 만드는데 힘들었을 것 같아요. 예, 이게 아마 처음에 이제 여기 오픈을 하실 때 그때 이제 작업을 하신 걸로 알고 있어요. 이게 엄청 크거든요. 어떻게, 이게 제 손이니까 한번. 네, 이렇게 커요. 선인장이. 직접 와서 보시면은 여기 옆에서, 여기가 포토존처럼 잘 돼 있어서 여기서 사진도 많이 찍고 하세요. 네. 아무튼 한번 계속 보여드릴게요. 그래서 전반적인 이 카페 인테리어 자체가 뜨개로 이루어져 있어요. 다 100% 거의 대부분 98% 실바람섬유 실로 이루어져 있습니다. 여기 보시면 대형 러그, 이것도 발로 밟으면 안 될 것 같아가지고 제가 옆에서 이렇게 보여드릴게요. 이쪽에서 요즘에 카페에서 사진 촬영 많이 하시고 인생샷 이런 거 많이 촬영하시잖아요. 여기 슬로우 플로우 오시면은, 오늘은 좀 날씨가 안 좋아서 조금 애매한데 햇볕 좋은 날 들어오시면은 너무 사진 찍기도 좋고 참 좋은 카페입니다. 그리고 뜨시는 인테리어 소품들을 어떻게 DP하면 좋을지 슬로우 플로우 오시면은 바로 확인하실 수 있으세요. 여기도 보시면 이런 편안한 여름용 이제 의자에 쿠션도 이게 아마 코튼 소재로 되어 있는 걸로 봐서는 아이돌로 뜨신 것 같은데, 네, 이런 식으로 해가지고 DP를 또 해주셨어요. 뭐 이제 같이 가족분들하고 이렇게 오셔가지고 맛있는 아메리카노도 드시고 좋은 차도 드시면서 같이 사진 여기서 같이 찍으시면 참 좋을 것 같아요. 특히 뜨개를 좋아하시는 분들이라면 너무 좋아하실 것 같습니다. 쿠션도 너무 예쁘네요. 저도 떠야겠다요 라고. 예, 이런 식으로 보통 집에 이제 베란다 쪽에다가 이런 식으로 해놓으셔도 너무 예쁠 것 같아요. 그렇죠? 그리고 한번 또 이렇게 가보겠습니다. 이쪽이 이제 슬로우 플로우 카페 이제 전반적인 샷이고요. 보시면은 이렇게 호빵수세미도 아마 이게 독거 어르신들 분들에게 좀 기부하는 느낌으로 해가지고 구매하시면서 2,000원 드시고 해가지고 하시는 것 같아요. 네, 이것도 왕모찌로 뜨셨네요. 네. 우리 동네면 좋겠네요 라고. 네, 저도 여기가 저희 동네였으면 좋겠습니다. 네, 그리고 이렇게 카페 전반적으로 작은 소품들 위주로 잘 돼 있어요. 여기서 카페에서 직접적으로 이렇게 구매도 가능하십니다. 이거는 에어팟 이어폰 케이스인가 본데, 네, 저도 이어팟 케이스가 있거든요. 좀 이따가 한번 구매해서 제 이어팟에다가 같이 한번 껴봐야 되겠네요. 여기도 선인장이 이렇게 보이시죠? 네. 요즘에는 저 니팅 선인장이 슬로우 플로우 영역인지 모르겠는데 많은 카페에서도 많이 보이더라고요. 네, 리에 형님께서 곳곳에 뜨개 소품들이 너무 예쁘다고. 네, 이거는 이 동네에 이제 애기들이 많거든요. 그래서 애기 용품처럼 이렇게 해가지고 귀엽게, 네, 이렇게 작업을 해 놓으신 것도 카페에서 확인이 가능하십니다. 그리고 수세미도 여기 보세요. 식빵 수세미거든요. 카페에 있으니까 더 빵 같고. 네, 그렇죠? 실장님 오늘 언제까지 슬프를 계시나요? 오늘 아마 9시에 또 2부 생방이 잡혀 있으니까요 10시까지는 있을 것 같네요.
네. 여기도 보시면은 자이언트 빅년, 저희 실바람실은 아니지만 자이언트 빅년으로도 이렇게 예쁘게 작업을 해주셨어요. 이거 작년에 되게 유행을 했던 실이죠. 스툴도 이렇게 돼 있고, 여기 오시면은 카페 오시면 카페 전반적인 분위기도 보실 수 있고, 가장 좋은 건 우리 집에 어떻게 니팅 작업을 해서 어떻게 디스플레이 하면 좋을까, 이런 팁들도 얻어 가실 수 있는 아주 좋은 공간입니다. 밖으로 한번 나가 볼까요? 여기 뒤에 공간도 참 예뻐서, 오늘 날씨가 조금 더 좋았으면은 더 좋았었을 것 같은데, 오늘 조금 흐린 날이라 네, 참 조용하죠? 엄청 힐링되는 공간이에요. 여기에서 그냥 하루 종일 앉아가지고 만화책 읽고 싶은데 그럴 수 없다는 점 좀 아쉽네요. 여기도 여기도 코알라로 퐁퐁수세미로 코알라를 또 옆에다 이렇게 만들어 놓으셨네요. 네, 귀엽죠? 미아님께서 퇴근하고 놀러 갈까봐요. 실장님 얼굴 보러. 오시면은 제가 또 아메리카노 한 잔 사드리겠습니다. 네. 네, 지금 이런 식으로 해가지고 너무 예쁘게 잘 해놓으셨어요. 여기도 잠깐 제가 앉아볼까요? 한번 괜찮을라나? 편안하네요. 역시 좋네요. 여기 오셔서 뜨개도 배우시고 힐링도 하시고 참 좋으실 것 같아요. 김포 한강신도시가 생각보다 멀지 않은 곳입니다. 여기가. 네, 코알라 너무 귀여워요. 그네 의제, 코알라 바나나, 이게 다 퐁퐁수세미로 지금 작업을 해놓으셨어요. 네, 귀엽죠? 한번 또 실내로 또 들어가 볼게요. 이렇게 해서 한번 앉아. 네, 안으로 들어가 보겠습니다. 이쪽에도 한번 볼까요? 여기도 보시면은 뜨개질 서적 같은 것도 되게 다양한 뜨개질 서적이 있어요. 지금은 구하기도 힘든 되게 옛날 서적부터 해가지고요, 예쁜 책들이 너무 많거든요. 그래서 한번 뜨개 좋아하시는 분들은 여기 오셔서 이렇게 뜨개 보시면서 이런 서적도 같이 보면서 뜨개 자체를 좀 감상할 수 있는 좋은 니팅 카페인 것 같아요. 네, 한번 또 뒤쪽으로 가보겠습니다. 여기는 또 맥주도 이제 마실 수 있는 것 같은데, 보니까 한번 좀 이따 그거 확인해 보고요. 여기도 보시면 이거 전면 거울이 있죠. 이 거울 자체도 보통 되게 요즘 핫하잖아요. 사람들 이제 인스타그램이라든지 이런 데 사진 찍기 좋은 그런 데 꼭 있어줘야 하는, 카페에 꼭 있어줘야 하는 그런 전면 거울까지. 네, 그리고 여기도 너무 귀엽죠? 여기 애착 인형이 있네요. 아마 우리 애기들이 여기 카페 오면 너무 좋아할 것 같은데, 애착 인형 한번 볼까요? 이거는 우동사로 작업하셨네요. 우동사로 작업한 애착 인형입니다. 너무 귀엽죠? 이렇게 놓을까요? 네, 전반적으로 이 뜨개가 어떻게 인테리어랑 같이 어우러지면 좋을지에 대한 약간 생각을 많이 하시는 사장님이다 보니까 이렇게 너무 깔끔하고 멋있게 잘 해놓으셨습니다. 공간도 너무 시원하고 창이 넓어서, 일단 기본적으로 창이 넓어서 날씨 좋은 날 오시면 너무 좋을 것 같아요. 네, 이것도 수세미시라고, 이거는 울소피아인가요? 수세미시라고 울소피아, 그리고 아이돌 이런 걸로 만든 이런 이제 또 장식품들 너무 예쁘죠? 슬플은 노키즈존 아닌가요? 아닌 건가요? 노키즈존 제가 알기로는 아닌 걸로 알고 있는데, 제가 그것도 한번 확인을 해보겠습니다. 왜냐면 이 한강신도시 자체에 애기들이 많아요. 그래가지고 애기들 데리고 오시기 참 좋은 카페거든요. 그래서 그런 부분은 크게 걱정 안 하셔도 될 것 같아요. 한번 좀 이따가 제가 또 한번 확인을 해보겠습니다. 이 부분은. 그리고 옆에 이 방석 너무 귀엽죠? 이거는 왕모찌로 뜨셨네요. 왕모찌가 기본적으로 이런 쿠션이나 이런 거 뜨시기에 굉장히 좋은 실이에요. 네, 색깔도 이런 멜란지 톤으로 해가지고 귀엽게 작업을 해주셨습니다. 꼬리까지 있네요. 이거는. 네, 소파도 너무 편해 보이고,
일단 기본적으로 커피숍에 저는 소파가 제일 좋아야 된다고 생각하는데, 보시면 아시겠지만 테이블도 그렇고 너무 다닥다닥 있지 않고 들어오시면 되게 시원한 감을 바로 느끼실 수 있을 거예요. 애기들이 어린이집 하원 후 가서 노는데 너무 좋아요라고. 여기 지금 슬플 자주 오시는 분도 들어와서 방송 보시나 보네요. KYEM님이신 것 같은데, 네. 그리고 에어컨이 이렇게 두 개나 이렇게 달려 있어서 더운 여름에 오시면 시원하게. 그리고 여기도 공기청정기가 이렇게 가동되고 있죠. 오늘 공기가 썩 좋은 편은 아니라고 하는데, 네. 오셔서 이 아인슈페너도 상당히 맛있더라고요. 아인슈페너도 드시고, 여기 이렇게 보시면 음료 관련해 가지고 있습니다. 그리고 브런치도 이용이 가능하시고, 치아바타 샌드위치랑 함께. 괜찮네요. 구성이 괜찮네요. 제가 일요일 같은 때 한번 가까이 사면은 브런치 먹으러 오고 싶은데, 제가 좀 멀리 살다 보니까 한번 또 나중에 기회가 되면 브런치 먹방 한번 해보고 싶네요. 여기 케이크도 이렇게 있고요. 역시 맥주도 세계 맥주가 다 있습니다. 카스부터 해가지고, 제가 인디카 IPA 되게 좋아하는데 IPA도 있고요. 네, 빅 웨이브도 있고. 그리고 배드파파라고 MBC 드라마였는데, 혹시 보신 분 계실지 모르겠는데 장혁 씨 나오셨던 그 배드파파도 이 슬로우 플로우에서 같이 촬영을 했다고 해요. 보시면 여기 장혁 씨 사인도 있죠. 네. 저 이거 촬영할 때 저도 한번 왔었어야 되는데 아쉽네요. 네, 봉양님께서 맨날 가고 싶은 곳이네요. 먼데 사는 서러움이라고. 한번 날 잡고 오시는 거 정말 좋아요. 이렇게 해서 카페에 대해 전반적인 모습을 좀 보여드리고 있습니다. 네, 써니씨님께서 안녕하세요. 네, 안녕하세요. 오늘은 공기청정기 열일하는 날이라고. 또 질문 들어왔는데, 소파 등받이 있는 것도 다 뜨신 건가요? 네, 이거 다 뜨신 거예요. 소파 등받이랑 이런 거 테이블 위에 있는 이런 작품들 전부 다 뜨신 겁니다. 너무 예쁘죠? 이 원목하고 색깔 조합 배합을 너무 예쁘게 잘 해주셨어요. 그래서 여기 있는 이것도 다 뜬 거예요. 제가 알기로는 이게 다 패키지로 슬로우 플로우에서 구매 가능하시거든요. 패키지로 해서. 네, 그래서 보시면 이렇게 소파에다 딱 걸어놓고, 뭐 에어컨이 살짝 춥거나 그러면은 이제 무릎 담요 식으로 해가지고 예쁘게 작업이 되어 있습니다. 소파도 너무 소가 중인 것 같은데, 제가 가죽을 좀 알거든요. 네. 너무 편한 그런 소파예요. 그래서 가족분들하고 혹은 혼자 시간 즐기고 싶으신 분들, 그리고 뜨개 그냥 하시고 싶으신 분들 이렇게 오셔가지고 뜨개질 하시면 참 좋을 것 같아요. 뜨개실도 바로 맞은편에서 구매 가능하시고. 자, 기본적으로 선인장이 되게 많네요. 블랭킷이 예쁘네요. 여기 너무 좋아요 라고 써니씨님께서. 그리고 선이채님은 꼭 한번 가보고 싶어요. 네, 감사합니다. 그러면 제가 패키지 뜨면 미니 사이즈 나오더라고요 라고. 손땀이 다 틀리셔가지고 그런 부분들도 있긴 있는데, 네, 제가 이 영상 말미 혹은 좀 이따가 2부 방송을 통해서 좀 이 영상 보시고 오시는 분들에게 약간 혜택이 있을 수 있는지, 그것도 한번 제가 한번 또 여쭤보도록 하겠습니다. 일단은, 그리고 네, 이게 진짜 네, 그렇죠. 이게 상당히 큰 선인장이에요. 제 키보다 커요. 제 키가 한 189 조금 안 되거든요. 네, 190 조금 안 되는데 이게 한 190 되는 것 같은데요. 이 사이즈가 진짜 커요. 카페가 너무 예뻐요. 슬플님 오셨다. 네, 슬플님도 오셨네요. 한번 그러면 여기 카페는 이 정도 제가 보여드리고, 카페 여기 오셔가지고 이제 이런저런
뜨개를 어떻게 이용하면 좋을지에 대한 정보도 얻어 가시고, 그리고 뜨개질도 편하게 할 수 있는 카페, 요즘 뭐 카페에서 뭐 뜨개질 하는 거에 대해서 많이 이런 얘기 저런 얘기 없긴 합니다만은, 그래도 이렇게 한번 오셔가지고 좋은 시간 가지셨으면 참 좋을 것 같아요. 분위기도 너무 좋죠. 그리고 날씨 좋은 날은 특히나 여기 사진 찍기 좋은 자리가 너무 많아서 꼭 한번 와보시기를 추천해 드리겠습니다. 그러면 그러면 한번 슬로우 플로우 카페는 여기까지 제가 확인해 드리고, 슬로우 플로우 공방으로 한번 넘어가서 한번 이야기 계속 한번 해보겠습니다. 네, 여기도 이렇게 이게 써있네요. 김포페이랑 카카오페이 다 가능한 업체인 점을 다시 한번 확인해 드리겠습니다. 슬로우 플로우입니다. 주차 공간도 이렇게 있고, 차 갖고 오셔도 이쪽에다 이렇게 이런 식으로 해가지고 다 주차를 하고 계세요. 그래서 이 동네 자체가 보시면 아시겠지만 커피 거리예요. 커피 거리라서 카페가 기본적으로 많은 동네거든요. 그 중에 가장 초입에 있고, 왼편에 보이시는 이 카페 형식으로 되어 있는 건 카페 슬로우 플로우, 그러니까 커피숍이 위주로 되어 있는 그런 슬로우 플로우고, 이 오른쪽에 위치해 있는 것이 공방 슬로우 플로우입니다. 네, 그래서 한번 여기도 이제 공방을 한번 확인을 해 보겠습니다. 네, 여기 이렇게 보시면 곰손도 금손이 될 수 있어 라고 되게 자신감을 주는 문구죠. 오토바이가 지나가서, 오토바이가 아주 빠르게 지나가줬습니다. 네, 다시 한번 말씀드리면 여기서 이제 뜨개질을 배우실 수 있는 거예요. 취미반, 창업반, 자격증반, 인형반, 뭐 지금 보그 과정도 지금 여기에서 수업이 가능하고, 오늘 여기 영상에서 보그 관련된 영상도 제가 오늘 촬영을 하러 왔는데요. 그거는 제가 유튜브를 통해서 다시 한번 편집을 해서 올리도록 하겠습니다. 네, 한번 들어가 볼까요? 네. 네. 이곳은 이제 공방 슬로우 플로우인데요. 이쪽 한편에서 이제 뜨개질 관련 작품들을 다 확인이 가능하시고, 여기 실들도 이렇게 쫙 있죠. 저희 실바람 섬유 실들이 잘 이렇게 진열이 되어 있습니다. 아마 지금 외부에서 오는 이제 주문이나 이런 게 있을 때 관련해 가지고 이쪽에서 확인을 하시는 거고. 네, 리플 한번 읽어볼까요? 가까우면 진짜 자주 갈 텐데라고. 저도 먼데 자주 와요. 여기 차 타고 동대문에서도 제가 오늘 1시간 안 걸려서 왔기 때문에 멀지 않거든요. 그래서 오시기 좀 편하실 거예요. 한번 쫙 보여드리겠습니다. 점심시간도 여기 써있네요. 12시 반부터 2시까지. 혹시 문이 닫혀 있으면은 맞은편에 보이시는 카페 슬로우 플로우에서 기다려 주시면 될 것 같아요. 여기 이렇게 보시면 슬로우 플로우 수강 안내 이렇게 잘 돼 있죠. 네. 코바늘 기초 과정, 그리고 대바늘 기초 과정, 원데이 클래스 이렇게 다양하게 들으실 수 있고, 오전 타임은 10시 반부터 12시 반까지, 오후 타임은 2시부터 오후 4시까지 이렇게 나뉘어져 있고, 목요일은 수업이 없네요. 이거 관련해서는 제가 또 수정사항이 있으면 제가 2부 방송이 9시부터 진행되거든요. 그때 또 다시 한번 확인해 드리겠습니다. 네, 보시면은 일본 수혜보그협회 지정교육기관, 네, 보그 관련된 영상은 제가 지금 촬영을 하고 있거든요. 그 관련해서 편집해서 유튜브를 통해서 또 이제 알려드리겠습니다. 오늘 방송 보시는 분이 다 멀리 계신 분 되게 많네요. 어떤 분은 선희채님은 광주시고, 진진주님은 세종이시고, 봉양님께서는 부산이시고, 네, KIS님은 청주시고, 네, 멀지만 한번 정말 오시면 좋은, 네, 부산, 네, 여긴 대구, 네, 참 멀리서들 방송 잘 봐주시고 계셔서 감사합니다. 보시면은 여기에 기본적으로 지금 너무 예쁜 도안들, 그리고 샘플링들이 잘 되어 있어요. 한번 보실까요? 이쪽은 이제 모자가 쫙 해서 작품이 다 되어 있고,
루이, 디바, 아바카 그리고 여러 가지 실들로 해서 실바람 섬유 실들로 해서 샘플링이 잘 되어 있습니다. 여기서 이렇게 보시고 원하시는 거를 이제 수업을 들으실 수도 있고 원데이로 들으실 수도 있고 초보 입문 과정으로 들으실 수도 있는 거예요. 네, 너무 예쁘시다고. 모자도 뜨고 싶어요라고. 아, 예. 보시면 이런 식으로 해서 블랭킷도 예쁘게 지금 디스플레이가 되어 있죠. 네. 그리고 이쪽은 디바로 저희 여름바람 도안책에 들어간 도안인 것 같은데 이게 디바로 해가지고 예쁘게 가방 시리즈도 되어 있습니다. 이쪽 벽면 한번 보여드릴까요? 쫙 보시면 네, 이런 식으로 이거는 아바카인가? 네. 보시면은 여기 관련된 무슨 실로 쓰셨는지도 옆에 같이 나와 있고 해가지고 뜨시고 싶은 거를 이렇게 확인하시고 그 디자인대로 또 수업을 받으실 수 있는 그런 원데이 클래스도 있습니다. 이게 요즘에 좀 유행인 거죠, 이게. 예쁘다. 여긴 어딘가요? 네, 여기 방송 유튜브로도 또 다시 업로드 해드릴 건데 여기는 김포 한경신도시에 위치한 슬로우 플로우입니다. 네. 이 모자도 참 예쁘죠? 네. 디바로 뜬 실이네요. 디바로 뜬 모자네요. 가방 무지 많네요. 헤링본 가방. 네. 이건 헤링본이고요. 지금 제일 인기 있는 도안인 중에 하나죠. 아마 루이로 작업을 해주신 것 같아요. 가방 정말 많죠. 여기 와서 가방 원하시는 가방으로 해가지고 배우시기에 참 좋은 교보제들이 많이 있습니다. 많이 있고 여기는 또 이제 포토존이네요. 슬로우 플로우 인스타그램이나 이런 데 많이 가시면 보실 수 있는데 아기들이랑 이렇게 오셔가지고 작품 활동하시고 아기들 사진도 같이 찍으시고 하시는 분들이 많으신 것 같아요. 그리고 슬로우 플로우에서도 사진으로 해가지고 좋은 추억거리들 이렇게 남겨주시는 거 하니까요. 오셔서 작품 활동도 해보시고 그리고 애기랑 같이 사진 찍으시면 참 좋을 것 같아요. 김포는 서울보다 더 멀구나라고. 네. 너무 가고 싶은 곳이네요. 슬플림 포토존. 네. 아시는 분도 계시네요. 그러시고 한번 저쪽으로 가볼까요? 이쪽에도 보시면 선인장들이 이렇게 쫙 떠 있습니다. 예쁘죠? 오늘은 이렇게 수업을 진행하시고 계시고 그래서 제가 좀 조용히 이쪽에서 또 보여드리겠습니다. 네, 여기는 세일실들도 이렇게 있네요. 교환 환불이 불가한 세일실들 이렇게 있습니다. 아마 실 중에 조금 수량이 부족하거나 뜨다가 남은 실들 이렇게 해가지고 좀 저렴하게도 판매하실 수 있는 부분이니까 직접적으로 오셔서 직접 고르시면 더 좋을 것 같아요. 그렇죠? 네. 저희 도안 책도 보이네요. 실바람 섬유. 네. 여기는 그리고 수세미를 아예 컬러별로 이렇게 해놓으셨네요. 컬러별로 전부 다 똑같은 디자인으로 해가지고 몇 번 컬러인지 이렇게 해가지고 작업을 해놓으셨습니다. 세일실 가서 보고 싶네요. 네, 오셔서 세일실들도 많이 구매하시면 좋을 것 같아요. 여기도 이렇게 공방도 역시 에어컨과 더불어 공기청정기가 이렇게 열심히 돌아가고 있습니다. 오늘도 공기가 좀 안 좋다는데 그리고 이쪽은 스팀 다리미가 또 따로 있어가지고 작품 활동을 하시고 혹은 수업을 받으시고 관련해서 스팀 다리미로 바로 작품이 어떻게 예쁘게 잘 나오는지도 바로바로 확인이 가능하신 그런 곳도 지금 이렇게 마련을 해두셨네요. 천장이 상당히 높아서 채광 좋은 날에는 여기서 수업 들으면 자동적으로 힐링 될 것 같은 그런 분위기입니다. 천장이 참 높죠? 더 넓어 보여요. 실제로 좀 넓은데 네, 천장이 높아서 이쪽은 또 실 정리해 놓으신 공간이네요. 모찌 이렇게 보이시죠? 네. 퓨리케어가 저게 퓨리케어인가요? 저는
공기청정기는 잘 몰라서. 눈이 자극됩니다. 김포 한강신도시래요. 예, 여기는 운양동 이미 아시는 분들이 계시네요. 네. 여기 동네 자체에 애기들이 워낙 많고 그래서 이렇게 애기 전문으로 해서 이렇게 시리즈들도 있습니다. 귀엽죠? 신발도 참 귀엽고요. 꽃가신. 네. 그래서 수업은 여기 나와 있지만 코바늘 기초과정, 대바늘 기초과정, 그리고 원데이 클래스, 그리고 보그도 여기서 수업이 가능해요. 그래서 강사 과정도 수업이 가능하시고 그 관련해서 영상은 제가 또 편집을 해서 올리겠습니다. 대바늘 망토. 와, 진짜 가보고 싶은데 점점점. 네. 한번 날 좋을 때 이제 가족 단위로 오셔가지고 차 끌고 오셔도 참 좋을 것 같아요. 보그 수업 듣고 싶은데, 근데 보그 수업에 대한 관심이 상당히 요즘에 더 높아지고 있죠. 그래서 오늘 그 보그 관련된 영상도 촬영을 하려고 여기 왔습니다. 슬로우 플로우에. 그래서 유튜브 통해서 바로 공개를 또 해드릴 거예요. 편집을 제가 얼마나 시간 걸릴지 모르겠는데 최대한 빨리 편집을 해서 네. 슬로우 플로우와 동대문 실바람 매장이랑 뜨개 여행 떠나가야 하나요? 라고. 오시는 김에 저희 포천 공장도 오시면 좋죠. 그거는 제가 또 저희 사장님하고 한번 또 확인을 해보겠습니다. 또 여기 수업 중이라서 제가 저기 카페로 넘어가서 또 말씀을 드릴게요. 블링블링이다. 네, 블링실도 여기 와서 구매 가능하시고요. 실제로 오셔서 구매하시면 또 저렴한 가격에 또 구매하실 수 있으니까 오셔서 참 보시면 좋으실 것 같아요. 포천 공장 투어 재밌겠다. 실바람 패키지 여행인가요? 네, 진행해 주세요. 저희 사장님하고 제가 꼭 한번 확인해가지고 그것도 한번 확인을 해보겠습니다. 이렇게 다시 한번 말씀드립니다만 슬로우 플로우는 김포 한강 신도시에 위치해 있고요. 너무 흔들리지 않게 촬영하겠습니다. 제가 스마트 짐벌을 따로 갖고 왔는데 오늘 촬영은 스마트 짐벌이 아닌 거치대를 이용해서 하고 있고, 예, 이렇게 슬로우 플로우가 두 개예요. 하나는 공방으로 운영되고 있어서 수업을 바로 들으실 수 있는 곳이랑, 자, 저기 멀리 보이시는 두 번째 곳은 이제 카페, 니팅 카페로 운영이 되고 그냥 커피숍으로 운영이 되고 있는 슬로우 플로우입니다. 그래서 여기 오셔서 커피 여기서 드시면서 혼자 뜨개를 하셔도 되고요. 실 사셔서 여기서 뜨개를 하셔도 되고, 참 다양하게 뜨개를 위한 곳이에요, 이곳은. 그래서 재밌고 유익하시게 하실 수 있을 것 같아요. 그리고 보그 과정도 제가 영상으로 촬영을 했는데 보그 할 때도 수업 분위기가 너무 좋더라고요. 딱딱하지 않고. 그래서 그 분위기로 제가 촬영을 잘 했을지 편집을 해봐야지 알겠지만, 네, 참 좋은 곳입니다. 네, 뭐 아이 올 시간 네, 애기 올 시간 이제 되셨나봐요. 네, 공장조 초대받고 싶네요. 집에 가기 싫어질 것 같아요. 네, 여기 와보면은 수업 주로 들으시는 분들이 오래 계시는 분들도 많으신 것 같아요. 가보고 싶어요 라고 마미파리님께서. 진짜 너무 좋네요. 네, 그래서 여기도 보시면 너무 다 귀여운 작품들로만 다 지금 작업을 해 놓으셨어요. 그렇죠? 이거 한번 또 안에 들어가서 살짝 또 보여드릴게요. 작품을 제가 많이 못 보여드린 것 같아서. 네, 이것도 보시면 치마 작업을 또 예쁘게 해주셨죠. 슬플 대박나서 지점 내세요. 네, 많이 내시면 좋을 것 같네요, 저도. 내일은 동네 카페라도 가서 뜨기 해야겠어요. 너무 좋은 공간이네요. 네, 동네 카페도 동네 카페인데 슬로우 플로우 오셔서 이렇게 좋은 작품들도 보시고, 그리고 약간 여기 오면은 인스피레이션 같은 거 되는 것 같아요. 약간 영감 같은 거. 사실 뜨기 하시는 분들은 그런 거 되게 중요하잖아요. 네, 그래서 참 좋은 것 같아요. 여기도 보시면 귀여운
지지 않는 해바라기. 네. 여기 보시면 되게 디테일해요. 여기 카페가 어느 정도 디테일하냐면 여기 잼을 갖다 놓으셨는데 제가 아까 돌아다니다 봤는데 이게 유명한 딸기 식빵이잖아요. 식빵 수세미에 진짜 딸기 잼을 여기다 놔두셨어요. 살구잼인 것 같은데 레몬잼인가요? 네. 이 정도로 디테일하게 지방에도 있으면 좋겠어요. 제가 알기로는 지방 쪽에도 지금 이야기가 나오는 곳이 있는 걸로 알고 있어서 그것이 좀 더 명확해지면은 제가 한번 또 말씀을 드리겠습니다. 동네라면 단골 도장 찍었을 듯요. 여기 지금 라이브 방송 보시는 분들 중에 아까 세 분인가 네 분은 자주 오시는 분들인 것 같더라고요. 그래서 바로바로 어느 위치라고 제가 리플 못 읽어드렸을 때 바로 대답을 해주셔서 감사했는데, 네, 디테일이 정말 좋네요라고. 네, 그렇죠. 지방에도 생기면 좋겠어요. 네, 많이 생겼으면 좋겠습니다. 많이 생겨서 많이 여러분들이 다 즐기실 수 있었으면 좋겠어요. 이 뜨개 문화 공간에 대한 약간 그런 것들이 널리 퍼져서 동네에서도 뜨개질과 카페 그리고 뜨개 전반적인 커리큘럼을 배우실 수 있는 그런 곳이 많이 생겼으면 좋겠습니다. 앞으로 열심히 돈 벌어서 인천에 지점 내고 싶어요. 네, 지점 문의는 슬로우 플로우에 직접 해주시면 되고요. 상당히 지금 홍보 아닌 홍보인데 여기 슬로우 플로우 카페 슬로우 플로우가 워낙 잘 돼서 이 근처가 다 카페도 많이 생기고 이런 걸로 제가 들은 것 같거든요. 그래서 되게 좋아요. 커피숍도 커피도 맛있고. 근데 이런 것들을 다 이런 멋있는 환경에서 패키지 형식으로 만드시긴 힘든 부분이 있으시니까 아마 슬로우 플로우에 직접 문의를 해주시거나 그러면 참 좋은 기회로 해서 뜨개 창업을 또 하실 수 있을 거라고 저는 생각이 듭니다. 운양동 카페 거리에 예쁜 카페 진짜 많아요라고. 네, 그 카페 거리 초입에 있는 게 이 슬로우 플로우입니다. 네. 뭐 일부 방송은 제가 꼭 굳이 1시간을 다 안 채울게요. 안 채우고 아시다시피 제가 2부 방송이 9시에 잡혀 있거든요. 1부 방송은 카페 슬로우 플로우와 여기 지금 공방 슬로우 플로우를 이제 소개해드리는 영상을 이제 촬영하는 겸 해서 오랜만에 방송을 킨 거고요. 2부 방송은 9시에 예정이 돼 있고 저녁 9시에 이 공방 슬로우 플로우에서 또 진행을 합니다. 그렇기 때문에 네, 거기에 관련된 질문들 많이 올려주세요. 제가 아마 인스타그램에다가 따로 못 써놨었나 봐요. 블로그를 통해서는 제가 올려놨는데 인스타그램은 질문이 안 올라온 걸 제가 확인해 봤더니 질문 내용을 제가 안 써놨더라고요. 그 내용이 누락됐어요. 그래서 제가 오늘 올린 글이 있거든요. 인스타그램 그 밑에다가 리플로요. 방송 보신 분들 중에는 리플로 카페 슬로우 플로우 공방 슬로우 플로우에 대한 질문이나 뜨개 전반적인 질문을 올려주시면은 2분 정도 채택을 해서 저번에도 똑같이 했었죠. 최 선생님 하고 할 때도 질문이 채택되신 분들은 실바람 섬유실 중에 여름실을 보내드리겠습니다. 바로 생방송 중에 확인이 가능하시니까 2부에서 그거 방송 당첨자도 확인해 보시고 또 2부에서 제가 준비한 이벤트가 많거든요. 오늘 일부러 9시에 했어요. 9시에 하셔야지 또 많은 분들이 이제 시청이 가능하실 것 같아 가지고요. 네, 그래서 2부에서도 꼭 만나 뵐 수 있기를 제가 기대하겠습니다. 감사하고요. 김포 한강 신도시에 있는 카페 슬로우 플로우 많이 와주시면 감사할 것 같습니다. 영상은 유튜브를 통해서 바로 다시 보기 하실 수 있고 제가 무편집으로 해가지고 바로 올리겠습니다. 네, 질문 많이 해주세요. 네, 감사합니다. 2부 9시에 뵙겠습니다. 네,
진짜 오세요. 제가 맛있는 커피 한 잔 사드리겠습니다. 네, 감사합니다. 2부에 뵐게요.